মানুষে দেখলে বাড়ি থেকে বাইরে যাও। তোমার বাবাইন্তে টেকা পাই। হকলতা বুঝাত লাগছে না। টেকা পাইলে তো কি ও, মন্তাজ চাচা। হ্যাঁ? হ্যাঁ? তোমার বিপদর সময় রে বাবা আমি উদ্ধার করিয়া দিলাম। এখন আমার বিপদর সময় দেখি তোমারে পাইলাম না। ইয়াল্লা, বাতি যা শফিকুল, তোর বিপদ আবার নি, কিতার বিপদ রে? আমার বিপদ? কুনু সমস্যা নি? 3000 টেকা যে নিলায় বা, কইলায় অউ দিলাইমু। 3000 টেকা? 3000 টেকা কুনদিন নিলাম রে পুত আফজল? তুই আমার শফিকুলর গেছ থাকি টেকা উকা নিছস নি? বাবা, না, না, আমি টেকা নিতাম না, আমি নিছি না। তে আমি তো নিছি না রে পুত, আমার গেছে কুনু আল্লায় টেকা পাইন না, খালি অউ রাস্তার মুখ চমচিয়ে পাইতো পানর টেকা। আমি ইগুন দিরাম না, গাদ্দারি কররাম, আমারে নানি খাইশা পানর ভিতরে দি বাংলা পান আড়াইয়া দিলাইছো তার লাগি। ইয়া আমার আল্লাহ মাবুদ রে, চাচা, তুমি দেখি খাড়ার উপরে বেইমানি করিলায় বা। ও আমন চাচা, তোমারে তো দেখলাম বা কইবারও কষ্ট নাই। বুড়া বেটা অইয়া কি জাত বেইমানি আরম্ভ করলায় বা গাঁও বাড়ি বাড়ি গোয়েন্দা লগে। বাবা রে, বুঝছে, তুমি আর বাট্টইয়া চিল্লাইও না। বাদে পিছে তোরা আমি বেড়া দিয়া নানি আর সারা নারীর ফুরির লগে নানি প্রেম করা যাইতে পারতায় না আমার পিছে দি। প্রতিদিন বারার দাগ পাই সকালে উঠিয়া তুমি পিছে দি চক্কর মারো। আফজল, তা কিতা মাতে তারা? মন্তাজ চাচা, প্রেমে মানে না বাধা। বেড়া দিবায় না, আমি টপকাইয়া যাইমু। আচ্ছা, যাইছি বাবা। ওরে বা, তোমার প্রেম ভালোবাসা। আমার টেকাগুন দেও রে বা। এ, উবা রাখ, আমার স্বয়ং সাক্ষী থাকে, আমার পিএস লগে থাকে, আমি জিকা করি, আমার মিটার চেক করলে পাইমু। কত মানষে টেকা পাইতো, কুন মাসে খানো তোর হিসাব আমার হিসাব আমি জানি না। এই, দেখছাইন নি, কুনু টেকা উকা পাইনি, দেখছাইন নি, একটু চিন্তা ভাবনা করি। বাবা, চিন্তা করিলা। হিসাবর খাতা দেখ। চিন্তা করিলাই। বাবা, বাবা, দেখিলাই। দেখ। আইজা কি বারের কথা কইছিলা তাইন? রবিবারে। রবিবারে নি? রবিবারে দিনো না রাইতকে? সকালে। সকালে 9টা? সকালে 9টাত না নি? অয়, অয়। না, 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 না। সকাল 9টায় যেমন এনে আস্তা দিন মেঘ দিছে, আমি আর বাবা ঘর থাকি বারইছি। ঘর থাকি বারইছি। মেঘ আছে। হ্যাঁ। হ্যাঁ? ও রমজান আলী, ইতা বাপুতে কিতা বাটপারি লাগাইলো বা? ওবা, শফিকুল ভাই, যা বুঝার বুঝিলাইছি। ইনো সিনিয়র বাটপার আর জুনিয়র বাটপারর কারবার পড়ি গেছে। অয়, অয়। বাবারে, হুতি আর বিছলাইও না। তুমার তানোর বিছলানি হুনার মতো টাইম মন্তাজ আলীর আতো নাই। আমরা বাপ্পু ধরিয়া নিতায় পারো বন্দির সমান। আমরা ঘর থাকি বারইলে কুন সময় কার লগে কিতা করি, কানো যাইরাম, সব তো আমরার মিটারো খাতা থাকে। ওই তো আজকে সকালে আমরা কিতা কিতা করছি, অখন পর্যন্ত আমার হুয়ায় কইয়া যাইবো, আফজল, কতক্ষণ সকালে বারইয়া কি কি করেছি? আমরা কি কি করেছি, আমার ডায়েরি খান খুলি। খুলো। এই দেখো, ইটা দেখো। সকাল 8টার সময় ঘুম থাকি উঠছি। উঠছি। উঠিয়া বাবা দুইটা লাঠিত বাড়ি মারছো। মারছি। লেটর করি আমার। ও, লেটর। এর বাদে চা খাইছি, খাইয়া এন্ডে রফতার বাড়িত গেছি, গিয়া অনে একটা দনাই দনাই একটা মাতর মাঝে সমাধান করিয়া দিয়া আইছি বাবা। 200 টেকা রুজি করছো। চল উপর করিয়া আই। এর বাদে রাস্তা মুখে গেছি গিয়া মনিদিনের দোকানে নানি। এই। এক কাপ দুধ দিয়া চা খাইছি। দুইজনে বাটিয়া। বাটিয়া খাইছি, আর একটা চা দিয়া পরোটা বাটিয়া খাইছি। এই। এর বাদে আইয়া বাড়িত আইছি, আইতে আইতে মাদান অই গেছে, জানি ও মাদান অই গেছে, তো ও শেষ। আরে কত আল্লাহর বদনাম গাইছি, চার হোটেলো টিভি দেখি দেখি বইয়া। ওই, বদনামও গাইছি। বদনামও গাইছি। বাবা রে বাবা, তোমার রেডিও খান বন্ধ করো। এই। আমি যা বুঝার বুঝিলিছি, আমার 3000 গেছে। তবে কথা একটা কইয়া রাখি। এই। এ যান আমার টেকা দিছো না, সোজা নাকি আমার 3000 টেকা দেওয়াও লাগে। দূর বেটা, ওই জন্য বাক্কা লাম্বা রেট দিলাইছে, আরো 500 দে দাদা, জমিনও যা, দূর বেটা, তোর আল্লাহ, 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 যা, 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 বাবা, যা, যা। দারুয়ান, আমার যে নেকি আছে, ই জানো নেকির লাগি একটি নে একটা নেকি কুনি গিরে দিতাম না। আয় আমার নেকি। বাবা, বাবা। কিতা? আমার কথা নি মনো। এই। ইটা করি কয়দিন খাইবা? যত জীবন খাওয়া যায়, খাও যত দিন। আচ্ছা, এটা ফালাই দিছে already তোমার বাড়ি। কিতা? ওই যেন ফুপ্পা, যেন ফুপ্পিরে মারিয়া ধরিয়া ফাটাই দিয়ে। ইটা আল্লাহর বিচার করে না। আমার এই গাড়ি বন্ধ করলি। তোমার কম্বল তো ইনু ফালাইয়া গুডলাম দেখছি। দেখো চাইবা শুনো, আর কত সময় বইতাম? তেনাইর ফুয়া মনাই, যে কায়দা কররে, তোর বাপরে যে আস্তা জীবন গুলামি করাইছি, আর তুই অখন আমারে গুলাম মনো করিয়া রাস্তাত বইয়া তুই রাখছস। দেখো চাইবা শুনো, আর কত বইতাম? ই? হারামজাদা। ও ভাই। ও দেখো, আরো গাঞ্জুলি চাললো। ওই যে তুই মাতিস না, বেটার কান্দাত যাই, দেখি বেটায় কিতা করে। কিতা বা? হ্যাঁ? মনাই সাউথে নাই। চাচার গালা কিতা করলা? ওবা, হ্যাঁ? তুমি কিতা ইতা ঘটনা কিছু মেম্বারে জানাইছিলায় নি? মেম্বারে জানাইছি, মেম্বারে জানাইয়া রাখছি বিষয়টা। আমরাও গেছলাম রো, তোমার বিষয়টা বেটারে জানাই আইছি। আচ্ছা, তো মেম্বারে কিতা কইলা? তাইন কিতা আমার বউ আনিয়া দিতা পারবা? না আমি থানাত গিয়া মামলা করিতাম? ওটা আচ্ছা, তুমি বেশি বুঝিলা। ওটার লাগি না নি আজকু অনর শেষর হনো দিরা। হুনো, থানাত গিয়া যদি বাবা নি তুমি মামলা করো, তাইলে তো পয়লা আসামি তুমি অইবায়। বেটিয়ে দিব নারী নির্যাতন মামলা। কিতা কইলে? তাই নারী নির্যাতন মামলা তো দেখ না, কোনো সমস্যা নাই। আমি পুরুষ নির্যাতন মামলা দিমু, বুঝলি? তো জেলো বইয়া, তাই এক সাইডে আর আমি এক সাইডে বইয়া লাগি, দুইওকে দরবার করমু। আস্তা জেল বাসিয়ে হুনবা। দূর মিয়া, তুমি বড় বেশি বুঝদার রবো। বুড়া বয়সো সংসারো লাগাইছো ঝামেলা মিয়া। মতই মিয়া, খবরদার কইলাম, তুমি আমারে বুড়া কইবায় না। এখন এই তুমার তান কটাই মিয়া নানি, রাস্তা বায় আটিয়া গেলে নানি, ফুড়িন্তে আড় চউখে চায়। মাই গো সোনার মাই, হুনো বুড়া বেটার মাত। ফুড়িন্তে চাইলেও যে রে বাবা, তুমার কাছে বিয়া বইছে বা, ইলান তো কুনু কথা নায়। ওবা, চাইতো পারে, হয়তো তার বাপ দাদা খেল্লাখান লাগে। অখান অই, বেটা দুইটা নিছে কিতা? মতই, দূর বেটা, গাঞ্জা খাইয়া মাথা উতা নষ্ট করছস। এরে হুন, তোর বিবিয়ে মানে আমার মাইজিয়ে যে সময় আমারে ফাতাইর কুলো লইতা, লইয়া কইতা, "সেম সালমান শাহ লাখান লাগে।" অউ সময় আমি হুনিয়া খালি আসতাম, বুঝছত নি? কইনার আসি বেটিন্তে লগ লইলা। ওবা, কটাই চাচা, ইলান ফাড়া মারিও না, যে ফাড়া সিলাই ধরে না রে বাবা। হুনো এখান কথা কই, তুমার বউ আনার লাগি বাড়ির একটা বুদ্ধি বার করছি। কিতা কইলি? বউ আনার বুদ্ধি বার করছস? কিতা বুদ্ধি বার করছস রে মনা, ক আমারে। বুদ্ধি অইলো গিয়া চাচা, যেহেতু চাচিয়ে রাগ করি গুসা করি গেছইন, বুঝছো নি? হ্যাঁ, আচ্ছা, তুই যে কথা কইছস, আমার গেছে তো রাইট রাইট লাগে, তবে আমার একটা কনফিউশন আছে। কিতা, কিতা কইছস? ই বুদ্ধি দিয়া কিতা তুই আমার বউ আনিলতে পারবি? চাচা, বউ আইবা নি, মানে বউর হাবি গুষ্টি তুমার টেঙ্গো পড়বা বা। না রে বা, এক মুরুখ ধরিয়া খাইলিবা হলটিয়ে, খালি চাই এইটু। মন্তাজ মিয়া নু তুমারে দা লইয়া দৌড়াইলা, আইয়া টেঙ্গো পড়তা নি। দূর বেটা, কিতা মাতস? টেঙ্গো ধরাতে ইয়া ছেদ মারিলে কিতা করবা? আচ্ছা, তার বাদেও যখন কইরায়, আমার গেছে যদি মাফ না চায়, তাইলে তো আমি তার গেছে ছুটো অই যাইমু রে নি। এক কাম করো, তারে টেঙ্গো ফালাও। আর টেঙ্গো ফালাই এগুতা শেষ করি দেও। এরে হুনো, আমার যে সময় পেশাব ধরে, তুমার চাচি ছাড়া বারইতাম না। আর এখন পেশাব ধরলে বারই না রে পুত, ঘরো ডরাই গিয়া। ওবা, তে রাইত মুতে ধরলে কুনানো মুতো, বিছনাত মুতিলাও না কিতা? হারামজাদার ফুয়ার মা ছোট, জানে লাখান মার্ডার করি ফালাইতাম তোরে, বুঝছত নি? এই হারামজাদার ফুয়া, কদিন মুতিছি নানি মুতলো, অখন মুতলটাও শিখাই নিয়া নানি, কামড়াইয়া খাইলিছে। ফট করি বারইয়া মুতিও নানি ঘরো হামাই যাই গিয়া, ফট করি মুতিও ঘরো হামাই যাই গিয়া, 2 দিন লুঙ্গি ভিজাইছি রে বাবা। ইস রে বো, কটাই চাচা, বড় দুঃখ লাগের গি, অতার লাগিয়া নি জাংরা জাংরা গন্ধ করের গিয়া কুন সময় মুতর বা। অখানো মুতিছলায় নি? না, ইখান নায় আরো। ও আচ্ছা, তে যাই হোক চাচা, তুমি আর মুতা লাগতো নায়, তুমার বউরে আইজকুর ভিতরে আমি তুমার বাড়িত নিয়া দিয়া, তুমি চিন্তা করিও না। দিয়া যাই গিয়া অখন। আচ্ছা, আচ্ছা, কই যাইবা? তুমার হউর বাড়ি অখন আমি আর মতই যাইমু গিয়া, তুমার বউরে লইয়া আইয়ার একটা বুদ্ধি খাটাইয়া, আর তুমি আগলো সরি তুমার বাড়িত গিয়া বইরো। তুমি বারই লাগতো না। আচ্ছা রে। যাই কি? আচ্ছা। চিন্তা করিও না, যেটার লগ আমরা লই শেষ না করি ছাড়ি না। আচ্ছা, আচ্ছা রে বাবা, আচ্ছা, আচ্ছা, মতই চল। তুমি চিন্তা করি না, আইরাম। আইরাম। কিছু লইলে না কেন বেটা দোস্ত? আল্লাহ, তুমি জানো রে আল্লাহ, আমার তো এগু বউ রে আল্লাহ। দিলাও রে আল্লাহ, আর অখন যদি তালাক দেওয়া যায়, বাক্কা পয়সা দেওয়া লাগবে, একটা টেকা নাই। একটা টেকা।